ออกแม่ถืกเลขสามตัวแม่ได้ตั้ง 50,000-60,000 นี่นะ ซื้อตัวเดียวเน้นๆ เลยล่ะ สูตรนี้เคยได้เงิน 60,000 มาแล้ว เฮ้ย ได้อยู่หลาย บอกว่าเสียถามลุงเลย จนว่าได้พักเงินไว้ถ้าออกรถให้บักออก จนได้ออกรถให้หลาน ออกรถให้หลานใช่ ครับ ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทุกท่านนะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับผม ครับ วันนี้เรามาหาแม่ปันนะฮะ มาหาแม่ปัน มาสอบถามแนวทางโค้งสุดท้ายนะครับผม ของแม่ปันนะครับเนาะ ครับ วันนี้เราตามถึงร้านค้าเลยนะครับ ลูกสาว ร้านลูกสาวนะฮะ ครับ ใครที่เข้ามาแล้วอย่าลืมนะครับผม ฝากกดไลค์ กดแชร์ กดติดตามนะครับ กดซับสไครบ์ กดกระดิ่งแจ้งเตือนไว้นะครับ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ FC ครับผม โปรดใช้วิจารณญาณในการรับชม อันนี้คือเป็นสูตรคำนวณนะครับของแม่ปันนะฮะ แล้ววันนี้แม่จะเน้นคือตัวเน้นพิเศษมาฝากพ่อแม่พี่น้องที่อยู่ทางบ้านนะครับผม ตัวเน้นที่แม่ชอบ แล้วก็แม่จะซื้องวดนี้นะครับเนาะ เอา เดี๋ยวเรามารับชมรับฟังกันครับผม ดีคุณแม่ปันค่ะ ครับ สวัสดีครับแม่ จ้า เป็นจังใดเนาะ ใกล้แล้วเด้แม่ หลายมื้อหลายเว็นแล้วเด้ ก็เก่งได้แล้วบ่ ก็แม่ก็เฮ็ดคร่าวๆ ไว้นี่ล่ะ ก็คิดว่าจักมันสิแม่นบ่แม่นล่ะเนาะ เฮาก็เฮ็ดเบิ่ง หาว่าเทื่อมันถืก หาเทื่อมันแม่น คู่เทื่อก็พอได้ใช้ได้สอยอยู่เด้ล่ะ เทื่อละตัวสองตัวอยู่ แต่ว่าแม่บ่กล้าลงทุนหลาย เป็นสูตรบ่แม่ เออ มันก็เป็นสูตรนั่นล่ะ ก็เฮ็ดได้จังซี่ล่ะ เขามาจักงวดแล้วแม่ เอา มันแม่ มันห้างวดแล้วเด้ล่ะ แต่มันได้มานี่ แต่ว่าแม่ยังบ่มั่นใจคักเลย ห้างวดแล้วค่ะ งวดนี้ก็งวดที่หกดิฉัน งวดที่หก คือเป็นเลขคำนวณนะแม่เนาะ เลขคำนวณที่แม่คัดออกมาได้ล่ะ ที่เราทำกันวันนั้น เออ แล้วก็วันนี้แม่คัดมาให้เลย เออ แม่ฝันแน่บ่ค่ะงวดนี้ ฝันบ้างครับแม่ ต้องฝันดีบ่ วันนี้มันแม่บ่เคยฝันแม่ล่ะ บ่ฝันเลย บ่ฝันดอก เคยฝัน เอาโลด เฮ็ดเรียกว่านี่บ่เคยฝันจักเทื่อ คันถืกก็คือถืกไปเอาซื่อๆ บ่เคยฝัน โอ้โห บ่ฝันบ่หยัง คือของแม่นี่สิบ่มีการเสี่ยงเลขเข้าไป แม่บ่เสี่ยงจักเทื่อ แม่บ่เคยเสี่ยง เสี่ยงได้มันก็บ่ฝันดอก ค่ะ บ่เคยฝัน ว่าจังซี่เอาโลด ถ้าว่าแม่บ่เคยฝัน เออ ครับผม บ่เคยฝันใดนั่นใดนี่ มันมีเทื่อเดียวแม่ว่าได้เสี่ยง นั่นแม่สิเว้าสู่ฟังงวด ค่ะ ปีก่อนนี่เนาะ ปีก่อนนี่ล่ะ มันถืกเลขสามตัว มันถืกหนักโพด แม่นั่งสมาธิ ลูกบ่อยู่จักคน อยู่เฮือนนั่งสมาธิยังเว็นเด้ ค่ะ อันซื้อเลขปุ๊บ มันบ่ให้หลานไปซื้อเลขปั๊บ ให้เลขสามตัว บาดนี้ มันก็สิเข้าตัว บาดนี้นั่งสมาธิอยู่ผู้เดียว มันเงียบ เขาโลดหิ้วกระต่าของขวัญมาวางปกให้ วางให้ทางหน้าแม่นี่ล่ะ ผู้เฒ่าแม่กับหลานน่ะถือมา ค่ะ มาวางกระต่าของขวัญคือจังอันเขาเฮ็ดในตลาดแม่ล่ะ มาวาง ค่ะ แม่ก็เข้าใจว่าแม่นอีหลี แม่ก็มืนตาปึ๊บโลดละเว้ยเนาะ มืนมามันก็แปลนเอิดเกิดอยู่ คันเลขออกแม่ถืกเลขสามตัวแม่ได้ตั้ง 50,000-60,000 นี่นะ ซื้อตัวเดียวเน้นๆ เลยล่ะ อัน ครับ ซื้อสามตัวนั่นน่ะ บ่ซื้อตัวอื่นจักเม็ดเลย ครับผม เอาอีหลีแหม สามตัวตรงๆ เออ แต่ว่าเดี๋ยวนี้แม่บ่มีเวลาที่สิได้นั่งยามมื้อเว็นอยู่เด้นะ เพราะว่ามันเวียกสับสนอันนั้นอันนี้หลาย เลยบ่ได้นั่ง ยามมื้อแลงมาก็ล้า ก็เลยบ่มี ตั้งแต่แค่สวดมนต์แล้วก็นอนซื่อ โอ้ ถ้าแม่ได้นั่งสมาธินี่แม่จะเห็นตัวเลขเลย มันอาจสิได้ เพราะว่ามันก็มี สามตัวหรือเปล่าแม่ แม่ก็เลยบ่ได้เฮ็ด สามตัวเต็มๆ เลยอ่ะ บ่ได้หลายปะโต้ ซื้อซั่นเด้ ตอนนั้นกูคือบ่คักแท้ติ แล้วก็ใส่อันคนอยู่ข้างบ้านไปซื้อให้ ไปซื้ออีก ไปซื้อบ้านเฮานี่ล่ะ คือแล้วบ้านเฮาก็ได้หมื่นกว่า อยู่ตลาดก็ได้ 40,000 50,000 นั่นล่ะ เออ ให้หลานไปซื้อให้ แม่บ่ได้ออกเงินไปซื้อดอก นั่นล่ะ ได้คักได้แน่น่ะ มีหานั่นน่ะ ได้ถืกสองตัว มันได้ 2 ปีขึ้นหลังแล้วล่ะ ครับผม แม่ช่วงนั้นพ่อก็เสียตัวใหม่ๆ นะ มันนั่งได้เด้ล่ะ นั่งได้เนาะแม่ นั่งได้จังได๋จังหิ้วของขวัญมาให้แม่ โอ้ แม่ก็ว่ามันแม่นของขวัญอีหลี คือจังอีหลี แม่ก็มืนตาขึ้นเบิ่ง คือเป็นหยังแปลนตื่นอยู่ บ่เห็นของขวัญ ครับ ตั้งแต่แท้เจ้าของ บ่ได้ฝัน เฮานั่งสมาธิ โอ้ แล้วทีนี้เราก็ซื้อตัวไหนก็เลยถูกอย่างนี้เหรอครับแม่ เออ แม่ก็ซื้อแล้ว สั่งซื้อแล้ว แม่เฮ็ดได้แล้วก็เลย อ๋อ ให้หลานไปซื้อให้ สูตรนี้ ให้บักออยไปซื้อให้ ซื้ออันอีหยังมันออก 602 มันหกอีหยังเนาะหั่นน่ะ ครับ เต็มโป๊ะเลยแม่ บ่ซื้อตัวอื่นแม้แต่เม็ดเดียว เอาเต็มๆ บ่ซิมเลยบ่ สามตัว งวดนั้น แล้วก็บน แล้วก็อันบนล่าง แล้วก็โต๊ดพร้อม เต็งพร้อม ค่ะ ซื้อให้บักออยไปซื้อให้บักคัก ใช้ไทบ้านนี่ไปซื้อให้อีก เบ็ดเสร็จได้กี่แสนแม่ เอ้า ก็แม่ก็บ่มีเงินหลายเนาะ ซื้อน้อยๆ ได้เงิน 60,000 โอ้ แม่ก็มาแจกคน แจกผู้ใช้ ขนาดใช้เขาไปซื้อให้ใกล้ๆ ให้มันถืกแล้วดีใจหลาย ให้เขา ค่าเขาไปซื้อให้เขา 2,000 พุ้นเนาะ เป็นตาอันไปซื้อให้ยายอยู่ตัว เออ ไม่ใช่ไปซื้อให้ ก็ว่ามันสิบ่ถืกมาล่ะ ค่ะ ครับ ก็เลยให้เขาค่าเขาไปซื้อให้เขา 2,000 ถืกตั้งหลาย ผู้หนึ่งอันให้ 2,500 ผู้หนึ่งอันให้ 2,000 ซื่อๆ ไทบ้านนี่ล่ะ แม่ให้เขาเจ้าไปซื่อๆ ครับผม ดีใจว่าเขาใช้ง่าย ค่ะ เป็นสูตรคำนวณชุดนี้แหละที่แม่เคยได้ 60,000 เออ นั่นล่ะ ชุดนี้ล่ะ ครับ แม่เลยมาคัดเอาสามตัว แม่เขียนให้ลูกแน่ เอ้า ตัวไหนแน่ รอบงวดวันที่ 1 ตุลานี่นะแม่ แม่มักคักๆ เลยนี่ ตัวนี้มีตัวไหนบ้างครับแม่ แม่เขียนเลยก็ได้ครับผม เขียนใส่นี่เลยค่ะ เขียนสีตัวใหญ่แน่ คันทั้งสามตัวด้วยล่ะอันนี้ เอาสามตัวครับแม่ เขียนใส่อัน เขียนใส่นี้เลยแม่ ตัวใหญ่เลย แม่สิเขียนให้กับมือ ครับผม เลยค่ะ 364 364 194 นี่แล้วแม่ที่มักได้นี่ คิดว่าในใจ มักเลยสามตัว เก่าบ่ ครับ แล้วสองตัวล่ะครับแม่ สองตัวก็นี่นี่นี่ อ่ะ เดี๋ยวแม่เขียนให้หน่อยครับผม แม่เขียนปากกาแดงก็ได้ครับ จะได้ไม่เหมือนกัน เอาสองตัวอันนี้ไป ครับผม สองตัวที่แม่ แม่อันนี่นะ ที่แม่เน้นมาแล้ว อันนี้ให้เบิ่ง อันนี้สิเอานี่ไปแม่นบ่ จ้า ครับ เออ อันนี้แม่เอาไว้ถ้าเบิ่งยามไปซื้อ อันนี้หนูสิเอาไป แม่จะเขียนให้สดๆ เลยนะครับเนาะ ตัวใหญ่ๆ โลดแม่ 64 94 อันนี้ซุ่มหนึ่งต่างหาก อันเดียวกันนั่นละ คือแม่กันไว้ 38 ก็มี 39 29 แม่มักหลักเก้าที่นี่เนาะ แม่มักหลักเก้า คันหลักเก้ามา ครับ คันหลักเก้านี่ของอีแม่โลด จักสิมันสิมาบนมาล่างคั่นล่ะหมอ จังใดคือว่าสิมาหลักเก้าแม่ จักมักเลขหลักเก้า มักหลักเก้า หลักเก้ากับสี่นั่นล่ะแม่มัก ครับ มักหลักเก้ากับสี่ เออ คือคันจับใส่กันคือสิเอา 49 เอาโลด 49 94 โลด คือตัวชอบพิเศษ เออ ชอบพิเศษที่มัก ใครว่า คือว่า เอาตัวมักคักๆ เลยครับแม่ แม่มัก นั่น เถอะ 194 นี่แหละครับแม่ เถอะ นี่แหละซุ่มแม่มัก โอ้ มักแฮงนะครับผม มันสิคือปีนั้นนี่ โอ้ย มันสิดี ครับ อันนี้แม่ยังบ่ทันได้มั่นใจเลย แต่ว่าก็สุดยอดแล้วล่ะวะ ครับ สุดยอดแล้วล่ะ สุดยอด สุดยอดที่ว่าเบิดแนวเฮ็ดแล้ว เพราะว่าเฮ็ดสูตรก่อนนี่มันไปถืกกับเลขดับ แม่ก็เลย โอ๊ย บ่มักดอก แสดงว่าเปลี่ยนยกชุดเลยใช่ไหมครับแม่ เปลี่ยนยกชุดเลย มักใหม่ มักใหม่ อันชุดก่อนเลขดับมันหลาย เลขดับมันหลาย มัน โอ๊ย บ่เอา บ่คือ ดอกว่ามันบ่คือ เอาใหม่เลยค่ะ ก็เลยเฮ็ดใหม่ เปลี่ยนยกชุด ถ้าเทียมันเข้าไปจั่งค่อยเข้า จั่งนำใหม่มัน ครับ สำหรับ ถ้ามันบ่เข้าก็ถิ่มเลย คือสูตรนี้เคยได้เงิน 60,000 มาแล้ว เคยได้หลาย เว้าบ่เชื่อถามลุงเลย จนว่าได้พักเงินไว้ถ้าออกรถให้บักออย ได้ออกรถให้บักออย ปลดเลยล่ะ ถูกจนได้ออกรถให้หลาน ออกรถให้หลานชาย ปาด ก็ถูกอีหลีเด้ ถืกจนอัน ให้แม่น่ะไปเก็บไว้ ฮักหลานแฮงมันบ่ หลานชาย ค่ะ ว่าถ้าออกรถให้บักออย เท่านั้น เอาเงินถืกเลขนี่ เออ ผ่อนไว้ จักงวดค่ะได้รถ จักงวดเดียวหั่นแหล้ว อันมื้อนั้นก็แม่ก็บ่ได้กล้าซื้อหลาย คันมันบ่ถืกสามตัวแม่สิได้หลายปานนี้บ่ คันถืกสองตัวมันก็ได้เทื่อละ 1,000 2,000 เท่านั้นตัว แม่บ่กล้าซื้อเลขหลายนะ ถูกจนออกรถให้หลาน โอ้โธ่ สุดยอดเลยครับแม่ เดี๋ยวนั้นให้พ่อกับแม่มัน เออ แม่ ครับ ได้ให้บ่พอแม่นบ่ล่ะ พ่อกับแม่มันหาใส่เอา ครับ ออกรถก็เป็นแสนนะลูก ครับผม โอ้ ค่ะ 364 ครับ อันนี้ก็เป็นแนวทางของแม่ปันนะครับเนาะ ครับ ตัวเลขนะฮะ ชุดก่อนเป็นสูตรเหมือนกัน แต่ว่าตัดมาเจอเลขดับนะฮะ แม่ก็เลยเปลี่ยนยกชุดเลย ครับ มาเอาสูตรนี้แหละ สูตรนี้คือถูกจนออกรถให้หลานใช่ไหมครับแม่ ได้ออกรถให้หลาน ครับ สามตัวแตกนะครับผม สำหรับชุดนี้นะฮะ ครับ นี่นะครับผมก็เน้นที่แม่ปันเน้นก็คือ 194 กับ 94 นะครับผมที่เน้นนะฮะ ครับผม ก็ลองพิจารณาดูนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ FC ครับผม โปรดใช้วิจารณญาณในการรับชมนะครับ แม่ปันก็เสนอให้เป็น เพียงแค่แนวทางนะครับผม ถ้าชอบแนวทางของแม่ปันนะครับ ถ้าไม่ชอบก็ผ่านนะครับเนาะ ครับ แนวทางตัวเลขนะครับ เป็นสูตรคำนวณนะครับ FC ครับ ครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับ เดี๋ยวเราเจอกันคลิปหน้านะครับผม ก็ต้องขอขอบคุณแม่ปันนะครับสำหรับแนวทางฝากต้อนพ่อแม่พี่น้องที่อยู่ทางบ้านนะครับผม ครับ ขอบคุณครับแม่ครับ